Hello students, welcome to today's class. Today we are going to learn about the textual grammar and textual vocabulary for the lesson The Vegetable Shop. I have given the lesson The Vegetable Shop in the previous video. I will give you the link in the description box. Okay, if you are watching my channel for the first time, do subscribe my channel, like and share these videos to your friends and family members. Okay, let's start. First, the reading comprehension. Match the following. So we have some vegetables here and we have the explanations. So pumpkin, it's fat and round. Carrots can be eaten raw or cooked. Spinach, it has a lot of iron content. Curry leaves give aroma to food. Brinjal, prized by poets. Okay, the order is CEDBA. Put the following sentences in the order of events. So we have these sentences in jumbled, or the sentences are in disorder. We have to put them in order. Okay, the order is 8164-7253. Okay, 8164-7253. So e order lo manam rayali. First sentence, this one, that means Ramu's mother asked Ramu to bring vegetables. First vallama vegetables temmani Ramu nu adigindi. Next, Ramu goes to vegetable shop. Vegetable shop ki ellaadu. The vendor greets Ramu. A vegetable shopkeeper Ramu ni palakarinchadu anamata. Next, Ramu finds a purse among the pumpkins. Gummadikayala madhyalo purse kanipinchindi. The vendor thanks Ramu. Vendor Ramu ki purse ichinanduku thanks cheppadu. Ee sentence manamu 7th sentence ga aina rayachu anamata. Endukante 2 times thanks cheppadu vendor. Kaani ikkada purse daggara manam use chesamu. The vendor gives the vegetables free of cost to Ramu. Ramu ki free ga vegetables ichadu. Vendor offers a polythene bag to Ramu. Oka polythene means plastic cover ichadu. Kaani Ramu, I have an eco-friendly bag. Na daggara oka jute bag undanesi cheppadu. Finally, Ramu says bye to the vegetable vendor. Final ga Ramu bye cheppesadu. Okay, so we have to write in this order. Okay, I gave this question and answers in the previous video. I will give you this link in the description box. Okay, next, vocabulary. Classify the vegetables given. Refer to your dictionary for help. Okay, vegetables in the box, we have to categorize like this. In the ground, that means the vegetables grown in the ground. Bhoomi lopala period 20 vegetables anamata. Beetroot, potato, carrot, radish, onion. On creepers ante teega jati mokkala paina period atunte vegetables. Snake god, bottle god, ridge god, cucumber, pumpkin. On small plants, chinna chinna mokkala paina నేల పైన పెరిగేటటువంటి మొక్కలు ఓక్రా, క్యాప్సికమ్, చిల్లీ, టొమాటో అండ్ బ్రింజాల్. ఓకే, ఫైండ్ ద నేమ్స్ ఆఫ్ ఫ్రూట్స్ ఫ్రమ్ ది గ్రిడ్ గివెన్ బిలో అండ్ డ్రా ఏ బాక్స్ అరౌండ్ దెమ్. ఓకే, ఫ్రమ్ ద గ్రిడ్లో మనం ఫ్రూట్స్ ఫైండ్ అవుట్ చేయాలి. ఫర్ ఎగ్జాంపుల్, యాపిల్, గ్రేప్స్, పొమోగ్రనేట్, బనానా, స్ట్రాబెర్రీ, మ్యాంగో, జాక్ ఫ్రూట్, పియర్, కివీ. ఓకే, సో యూ కెన్ ఐడెంటిఫై సమ్ మోర్ వర్డ్స్. Write the names of any 4 fruits you identify in the grid. Okay, any 4 fruits. ఈ బాక్స్లో నుంచి గ్రిడ్లో నుంచి మనం 4 ఫ్రూట్స్ని మినిమం అన్నారు, మనం మ్యాక్సిమం ఎన్నైనా రాయొచ్చు. ఓకే, పొమోగ్రనేట్ గ్రేప్స్, మ్యాంగో, వాటర్మిలన్, జాక్ ఫ్రూట్, స్ట్రాబెర్రీ, కివీ, పైనాపిల్, బనానా, పియర్, ఇంకా మీరు ఫైండ్ అవుట్ చేసి రాయొచ్చు. మినిమం 4 అన్నారు. మనకి ఇక్కడ చెర్రీ కూడా ఇలాంటివి ఐడెంటిఫై చేసేసి రాయొచ్చు. ఓకే, గ్రామర్. రీడ్ ద ఫాలోయింగ్ పారాగ్రాఫ్. ఓకే, లాస్ట్ ఈవినింగ్ ఐ వెంట్ టు మై ఫ్రెండ్ రవీస్ హౌస్. రవీస్ ఫాదర్ వాజ్ వాషింగ్ క్లాత్స్. ఐ ఆస్క్ హిమ్ అబౌట్ రవి. హీస్ ఇన్ సైడ్, హీ సెడ్. ఐ వెంట్ ఇన్, రవి వాజ్ కటింగ్ వెజిటబుల్స్. హిస్ సిస్టర్ వాజ్ హెల్పింగ్ హిమ్. హిస్ మదర్ వాజ్ కుకింగ్. టూ లిటిల్ కిటన్స్ వర్ ప్లేయింగ్ దేర్. దేర్ గ్రాండ్ మదర్ వాజ్ వాచింగ్ ఏ క్రికెట్ మ్యాచ్ ఆన్ టీవీ. రవి ఆస్క్ మీ టు సిట్ బిసైడ్ హిమ్. మదర్ గేవ్ మీ సమ్ పాయసం. ఐ ఫెల్ట్ వెరీ హ్యాపీ టు సీ దెమ్ ఆల్. A happy family. Okay, the verbs was washing, was cutting, was helping, was cooking, were playing, was watching indicate the ongoing actions in the past. They were in the past continuous tense or past progressive tense. The form of such verbs is was or were plus v1 plus ing. Paragraph lo manaku was washing, was cutting, was helping ivanni kuda
పాస్ట్ టెన్స్లో కంటిన్యూస్ యాక్షన్స్ అన్నమాట. వీటిని మనము పాస్ట్ కంటిన్యూస్ టెన్స్ లేదా పాస్ట్ ప్రోగ్రెసివ్ టెన్స్ అనేసి అంటాము. అంటే గతంలో ఒక పని జరుగుతూ ఉంది, కొద్దిసేపు కంటిన్యూగా జరుగుతుంది అని చెప్పడానికి ఈ వాజ్ వర్ అనేది యూజ్ చేస్తాము. ఈ సెంటెన్స్ యొక్క ఫార్ములా చూడండి, వాజ్ కానీ వర్ కానీ, దట్ మీన్స్ ఫర్ సింగులర్ వాజ్ వస్తుంది, ప్లూరల్ వర్ వస్తుంది, ప్లస్ V1 ప్లస్ ING. ఓకే, ఎక్కడైనా సరే మీకు కంటిన్యూస్ ఫామ్ అంటే V1 ప్లస్ ING అనేది ఉంటుంది. ఓకే, అండ్ సింగులర్కి వాజ్, ప్లూరల్కి వర్ అనేది యాడ్ అవుతుందన్నమాట. ఓకే, నౌ ఫిల్ ఇన్ ద బ్లాంక్స్ విత్ ద కరెక్ట్ ఫార్మ్స్ ఆఫ్ వర్బ్స్ గివెన్ ఇన్ బ్రాకెట్స్. ఎస్టర్డే ద డిస్ట్రిక్ట్ ఎడ్యుకేషనల్ ఆఫీసర్ విజిటెడ్ అవర్ స్కూల్. అట్ ద టైమ్ వీఆర్ ప్లేయింగ్ ఇన్ ద గ్రౌండ్. ఓకే, ఇప్పుడు మనం కరెక్ట్ ఫార్మ్స్ ఆఫ్ వర్బ్స్ని మనం చేయాలి. సో కరెక్ట్ ఫార్మ్స్ ఆఫ్ వర్బ్స్ని మనం రాయాలి. సో ఎస్టర్డే, ఫస్ట్ మనము ఈ పారాగ్రాఫ్ అబ్జర్వ్ చేస్తే ఎస్టర్డే, ఎస్టర్డే మీన్స్ పాస్ట్ అన్నమాట, అంటే జరిగిపోయింది కదా నిన్న అనేసి. సో ఈ పారాగ్రాఫ్ మనకు పాస్ట్ టెన్స్లో ఉందని అర్థమైపోతుంది. ద డిస్ట్రిక్ట్ ఎడ్యుకేషన్ ఆఫీసర్ విజిటెడ్ అవర్ స్కూల్, మా స్కూల్కి విజిట్ చేశారు. అట్ ద టైమ్, ఆ టైంలో వీఆర్ ప్లేయింగ్ ఇన్ ద గ్రౌండ్, అవర్ హెడ్ మాస్టర్ వాజ్ వాకింగ్ ఇన్ ద వెరండా, సమ్ ఆఫ్ మై ఫ్రెండ్స్ వర్ క్లైంబింగ్ ట్రీస్, వర్ క్వారలింగ్ ఫర్ ఏ బాల్, అవర్ ఫిజికల్ ఎడ్యుకేషనల్ టీచర్ వాజ్ రన్నింగ్ ఎ రేస్ విత్ ద స్టూడెంట్స్, రజనీ అవర్ స్కూల్ ప్యూపిల్ లీడర్ వాజ్ రైటింగ్ సంథింగ్ ఆన్ ద నోటీస్ బోర్డ్, సమ్ గర్ల్స్ వర్ డూయింగ్ ఎక్స్పెరిమెంట్స్ ఇన్ ద సైన్స్ ల్యాబ్, ద 7th క్లాస్ స్టూడెంట్స్ వర్ రీడింగ్ బుక్స్ ఇన్ ద లైబ్రరీ, ద DEO అప్రిషియేటెడ్ ఆల్ ద స్టూడెంట్స్ అండ్ స్టాఫ్. ఓకే, నిన్న DEO మన మా స్కూల్కి వచ్చినప్పుడు కొంతమంది ప్లేయింగ్ ఆడుకుంటూ ఉన్నారు, హెడ్ మాస్టర్ వాజ్ వాకింగ్ వరండాలో నడుస్తూ ఉన్నారు, కొంతమంది ఫ్రెండ్స్ క్లైంబింగ్ ట్రీస్ చెట్లు ఎక్కుతూ ఉన్నారు, మాయల్ వారు క్వారలింగ్ ఫర్ బాల్, ఒక బాల్ కోసం వదిలి క్వారలింగ్ గొడవ పడుతున్నారు, PET టీచర్ రన్నింగ్ రేస్ కండక్ట్ చేస్తూ ఉన్నారు, రజనీ స్కూల్ ప్యూపిల్ లీడర్ అనమాట అంటే SPL నోటీస్ బోర్డు పైన ఏదో రాస్తూ ఉంది, సమ్ గర్ల్స్, కొంతమంది అమ్మాయిలు ఎక్స్పెరిమెంట్స్ చేస్తున్నారు సైన్స్ ల్యాబ్లో, కొంతమంది 7th క్లాస్ స్టూడెంట్స్ వర్ రీడింగ్ బుక్స్ ఇన్ ద లైబ్రరీ, లైబ్రరీలో బుక్స్ చదువుతున్నారు. ఇవన్నీ చూసి DEO అప్రిషియేట్ చేశారనమాట. ఓకే, నౌ Roman 2, రైట్ యాజ్ మెనీ సెంటెన్సెస్ యాజ్ యూ కెన్ ఫ్రమ్ ద సబ్స్టిట్యూషనల్ టేబుల్ గివెన్ బిలో. సో కింద ఉన్న సబ్స్టిట్యూషనల్ టేబుల్ నుంచి యాజ్ మెనీ సెంటెన్సెస్ యాజ్ పాసిబుల్, ఎన్ని వీలైతే అన్ని పాస్ట్ కంటిన్యూస్ ఫామ్స్లో మనం రాయాలి. ఓకే, వీ ఫైండ్ దిస్ టేబుల్ ఇన్ పేజ్ నెంబర్ 72. 72 పేజ్లో ఉన్నటువంటి ఈ పేజ్ అంతా కూడా వెరీ ఇంపార్టెంట్ అనమాట, మనకి గ్రామర్లో పాస్ట్ కంటిన్యూస్ టెన్స్ గురించి ఎక్స్ప్లెయిన్ చేస్తారు. ఓకే, సో వీ కెన్ రైట్ ద సెంటెన్సెస్ లైక్ ఐ వాజ్ రీడింగ్ నావెల్స్, వీ వర్ ప్లేయింగ్ కబడ్డీ, ఫర్ వీ, యూ, దే అండ్ మై ఫ్రెండ్స్, వీటికి మనకు వర్ అనేది వస్తుంది, నెగిటివ్లో వర్ నాట్ అని వస్తుంది, రిమైనింగ్ సెంటెన్స్ అన్నింటికి మనకు వాజ్, నెగిటివ్లో వాజ్ నాట్. ఓకే, సో చూడండి మనము 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 సెంటెన్సెస్ ఇక్కడ ఉన్నాయి. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 సబ్జెక్ట్స్ ఇక్కడ ఉన్నాయి. ఓకే, సో ఈ 10 సబ్జెక్ట్స్కి 10 tens are 100 పాజిటివ్, 10 tens are 100 నెగిటివ్ సెంటెన్సెస్, టోటలీ 200 సెంటెన్సెస్ వీ కెన్ ప్రిపేర్. ఓకే, మీరు జాగ్రత్తగా అన్నీ అబ్జర్వ్ చేస్తూ రాసినట్లయితే 200 సెంటెన్సెస్ మీరు రాయొచ్చు అనమాట. 100 పాజిటివ్గా రాయొచ్చు, 100 నెగిటివ్గా రాయొచ్చు. అంటే ఫర్ ఎగ్జాంపుల్, ఐ వాజ్ రీడింగ్ నావెల్స్, ఐ వాజ్ ప్లేయింగ్ కబడ్డీ, ఐ వాజ్ సింగింగ్ ఏ సాంగ్, ఐ వాజ్ రన్నింగ్ ఏ రేస్, అలాగా ఒక ఐతో 10 సెంటెన్సెస్, వీతో 10, అట్లా 10 పర్సన్స్తో 10 tens are 100. ఓకే, సో సబ్స్టిట్యూషనల్ టేబుల్స్ అండ్ వెరీ ఇంపార్టెంట్ టు లర్న్ గ్రామర్. ఓకే, ఇఫ్ యూ రైట్ నీట్లీ వీ కెన్ రైట్ 200 సెంటెన్సెస్ ఫ్రమ్ దిస్ టేబుల్. ఓకే, ఇట్స్ వెరీ నావెల్స్, యువర్ రన్నింగ్ ఏ రేస్. ఓకే, సబ్స్టిట్యూషన్ టేబుల్లో ఎగ్జాంపుల్స్ ఇక్కడ ఇచ్చారు, ఇవాళ ఇలాగ రాయొచ్చు మనము. గ్రామర్లో మనకు టెన్స్లో ఉన్న డిఫరెన్సెస్ ఇక్కడ ఇచ్చారు చూడండి. వీ యూస్ ద సింపుల్ ప్రెజెంట్ టెన్స్ వెన్ అన్ యాక్షన్ ఈస్ హ్యాపెనింగ్ రైట్ నౌ అండ్ వెన్ ఇట్ హ్యాపెన్స్ రెగ్యులర్లీ. ఓకే, జస్ట్ నౌ, ఇప్పుడు రెగ్యులర్గా జరిగేటువంటి యాక్షన్స్కి మనం సింపుల్ ప్రెజెంట్ టెన్స్ అనేది వాడతాము. ఇందులో మన ఐ, వి, యు, దే ఉన్నట్లయితే సింపుల్ ప్రెజెంట్ టెన్స్లో పర్సన్స్ ప్లస్ V1 వస్తుంది, హీ, షీ, ఇట్ ఆర్ ఎనీ నేమ్, దట్ మీన్స్ థర్డ్ పర్సన్ సింగులర్ వచ్చినప్పుడు మాత్రం V1 ప్లస్ S వస్తుంది. అబ్జర్వ్ హియర్ షీ, షీ ఈజ్ ద థర్డ్ పర్సన్ సింగులర్, సో టీచ్ ప్లస్ ఎస్, టీచెస్, V1కి మనం యాస్ అనేది యాడ్ చేసేసి రాస్తున్నాం చూడండి. షీ టీచెస్ ఇంగ్లీష్, ఇక్కడ షీ అనే సబ్జెక్ట్ని తీసుకునేసి టీచ్ అనే వర్బ్ని తీసుకునేసి అన్ని సెంటెన్స్లో ఎలాగ మారుతుందో చూపిస్తున్నారు చూడండి. సో సింపుల్ ప్రెజెంట్ టెన్స్లో
రెగ్యులర్గా జరిగేటటువంటి యాక్షన్స్ ప్రస్తుతం జరిగేటటువంటి యాక్షన్స్కి ఉపయోగిస్తారు. సో షీ టీచెస్ ఇంగ్లీష్. సో సింపుల్ ప్రైమ్ టెన్స్ మీన్స్ V1 ప్లస్ ఎస్ వస్తుంది అనమాట, థర్డ్ పర్సన్. సో షీ అనేది కామన్ సబ్జెక్ట్, థర్డ్ పర్సన్ సింగులర్ తీసుకున్నాము. ద సింపుల్ పాస్ట్ టెన్స్, వీ యూస్ ద సింపుల్ పాస్ట్ టెన్స్ ఫర్ పాస్ట్ యాక్షన్స్ దట్ హ్యాపెండ్ ఎయిదర్ అట్ ఏ స్పెసిఫిక్ టైమ్ విచ్ కెన్ ఎయిదర్ బి గివెన్ బై ఎ టైమ్ ఫ్రేజ్ ఎస్టర్డే లాస్ట్ ఇయర్ ఎక్సెట్రా ఆర్ అండర్స్టూడ్ ఫ్రమ్ ద కాంటెక్స్ట్. ఓకే, సింపుల్ పాస్ట్ టెన్స్ అనేది మనకు ఒక యాక్షన్ పర్టికులర్ టైంలో జరిగింది, పాస్ట్లో గతంలో జరిగింది ఖచ్చితంగా అనేసి ఇలాగా ఎస్టర్డే లాస్ట్ ఇయర్ అని ఎగ్జాక్ట్గా చెప్పినప్పుడు, లేదా మనకు గతంలో జరిగింది అని అర్థం చేసుకునే కాంటెక్స్ట్లో వాడతాము. షీ టాట్ ఇంగ్లీష్ లాస్ట్ ఇయర్. ఓకే, పైన చూడండి షీ టీచెస్ ఇంగ్లీష్, ఇక్కడికి వచ్చేసరికి షీ టాట్ ఇంగ్లీష్ లాస్ట్ ఇయర్, లాస్ట్ ఇయర్ ఆమె ఇంగ్లీష్ టీచ్ చేశారు అని. సో దీని యొక్క ఫార్ములా చూడండి, సబ్జెక్ట్ ప్లస్ V2 దట్ మీన్స్ పాస్ట్ టెన్స్ ఫామ్ ప్లస్ ఆబ్జెక్ట్. ఓకే, ఇక్కడ షీ అనేది సబ్జెక్టు, టాట్ అనేది వర్బ్ సెకండ్ ఫామ్ దట్ మీన్స్ పాస్ట్ టెన్స్ ఫాము, ఏం టీచ్ చేశారు ఆబ్జెక్ట్ ఇంగ్లీష్ అనేది ఆబ్జెక్ట్ ఇక్కడ. ఓకే, దిస్ ఇస్ ద ఫార్ములా. ద ప్రజెంట్ కంటిన్యూస్ టెన్స్, వీ యూజ్ ద ప్రజెంట్ కంటిన్యూస్ టెన్స్ ఫర్ అన్ యాక్షన్ ఆర్ కండిషన్ దట్ ఈస్ హ్యాపెనింగ్ నౌ ఫ్రీక్వెంట్లీ అండ్ మే కంటిన్యూ ఇన్ ద ఫ్యూచర్. సో ప్రజెంట్లో మొదలయ్యి ఫ్యూచర్కి కంటిన్యూ అవుతుంది, కొద్దిసేపు కొద్ది రోజులు గడుస్తూ ఇట్లే కంటిన్యూ అవుతుంది అని చెప్పడానికి మనం యూజ్ చేస్తాము. ఫర్ ఎగ్జాంపుల్, షీ ఈజ్ టీచింగ్ మ్యూజిక్, ఆమె మ్యూజిక్ నేర్పుతూ ఉంది అంటే కంటిన్యూ జరుగుతూ ఉంది, నాట్ స్టాప్డ్, ఇంకా ఆగిపోలేదు. సో దీని యొక్క ఫార్ములా చూడండి, సబ్జెక్ట్ ప్లస్ హెల్పింగ్ వర్బ్ ప్లస్ V1 ప్లస్ ING ప్లస్ ఆబ్జెక్ట్. ఇక్కడ షీ అనేది సబ్జెక్టు, ఈజ్ అనేది హెల్పింగ్ వర్బ్ అనమాట. సో ఇక్కడ మనకు ప్రజెంట్ కంటిన్యూస్ అన్నప్పుడు ఈజ్ కానీ ఆర్ కానీ వస్తుందని. సో ఇక్కడ సింగులర్ కాబట్టి ఈజ్ పెట్టేశారు. V1 ప్లస్ ING దట్ మీన్స్ టీచ్ ప్లస్ ING. కంటిన్యూస్ అనేది మనకి ఎక్కడ వచ్చినా సరే V1 ప్లస్ ING అనేది ఉంటుంది. సో వర్బ్కి ING యాడ్ చేస్తాం, మ్యూజిక్ అనేది ఆబ్జెక్ట్. ఓకే, సో దిస్ ఇస్ ద ఫార్ములా. నెక్స్ట్ ద పాస్ట్ కంటిన్యూస్ టెన్స్, వీ యూజ్ ద పాస్ట్ కంటిన్యూస్ టెన్స్ ఫర్ అన్ యాక్షన్ దట్ బిగాన్ ఇన్ ద పాస్ట్ అండ్ ఆఫ్న్ కంటిన్యూడ్ ఫర్ ఎ షార్ట్ పీరియడ్ ఆఫ్ టైమ్ ఆఫ్టర్ ద యాక్షన్ స్టార్టెడ్. ఓకే, పాస్ట్ కంటిన్యూస్ టెన్స్ని గతంలో మొదలయ్యి గతంలోనే కొద్దిసేపు అలా గడిచింది, కంటిన్యూ అయ్యింది అనేసి మనం చెప్పడానికి పాస్ట్ కంటిన్యూస్ టెన్స్ వాడతాం. షీ వాస్ టీచింగ్ ఇన్ ద స్కూల్ లాస్ట్ ఇయర్, లాస్ట్ ఇయర్ ఆమె ఇంగ్లీష్ టీచ్ చేస్తూ ఉంది అంటే లాస్ట్లోనే స్టార్ట్ అయ్యి లాస్ట్లోనే గడిచిపోయింది కానీ కొద్ది రోజులు కంటిన్యూ అయ్యింది అని చెప్పడం. సో దీనికి కూడా ఫార్ములా చూడండి, సబ్జెక్ట్ ప్లస్ హెల్పింగ్ వర్బ్ ప్లస్ V1 ప్లస్ ING ప్లస్ ఆబ్జెక్ట్. అంటే ఇక్కడ చూడండి, షీ అనేది సబ్జెక్ట్, వాజ్ అనేది హెల్పింగ్ వర్బ్, పాస్ట్లో మనకి హెల్పింగ్ వర్బ్ వాజ్ వర్ వస్తాయన్నమాట. ప్రజెంట్ టెన్స్లో అయితే మనకు ఈజ్ ఆర్ వస్తాయి, పాస్ట్ టెన్స్లో వాజ్ వర్ వస్తాయి. సో ఇక్కడ సింగులర్ కాబట్టి షీ వాజ్ అనే హెల్పింగ్ వర్బ్ పెట్టాం. టీచ్ ప్లస్ ఐఎన్జీ చూడండి, V1 ప్లస్ ఐఎన్జీ అంటే వర్బ్కి ఐఎన్జీ ఆడింది టీచింగ్ ఇన్ ద స్కూల్ లాస్ట్ ఇయర్. ఓకే, సో ఆబ్జెక్ట్ అనేది కంపల్షన్ కాదనమాట, కొన్ని సెంటెన్సెస్లో ఉంటుంది కొన్నిట్లో ఉండదు. ఇక్కడ మ్యూజిక్ ఇంగ్లీష్ అనేది ఆబ్జెక్ట్స్, ఇక్కడ ఆబ్జెక్ట్ లేదు. సో నాట్ ఇంజీ, పాస్ట్ కంటిన్యూస్ టెన్స్ యొక్క ఫార్ములా. ద ఫ్యూచర్ టైమ్, ఇస్ ద ఫ్యూచర్ టైమ్ టు రిఫర్ టు ఎన్ యాక్షన్ ఆర్ ఈవెంట్ దట్ హ్యాస్ నాట్ ఎట్ బిగన్ ఆర్ టు మేక్ ఎ ప్రెడిక్షన్ ఆర్ టు షో ఎబిలిటీ ఇంటెన్షన్ ఆర్ డిటర్మినేషన్. సో ఫ్యూచర్ టెన్స్ అనేది మనకు చూడండి, నాట్ ఎట్ బిగన్ ఇంకా మొదలు కాలేదు, లేదా భవిష్యత్తులో జరుగుతుందనే ప్రిడిక్షన్ ఊహించడం కానీ, లేదా జరిగే ఎబిలిటీస్, జరిగే ఛాన్స్ ఉంది, లేదా జరిగే ఉద్దేశం ఉంది, చెయ్యొచ్చు అని చెప్పేటప్పుడు మనం వాస్తాము. సో ఫ్యూచర్కి మనము విల్, షెల్ ఇలాంటివి యూజ్ చేస్తాం. సింపుల్గా మనం విల్ అనేది యూజ్ చేస్తాం. దీని యొక్క ఫార్ములా చూడండి, సబ్జెక్ట్ ప్లస్ విల్ ప్లస్ V1 ప్లస్ ఆబ్జెక్ట్ అనమాట. సో ఇది షీ అనేది సబ్జెక్ట్, విల్ అనేది ఫ్యూచర్ ఫామ్ రాసాము, సో V1 టీచ్ పెట్టాము, హిందీ అనేది ఆబ్జెక్ట్ ఇక్కడ. ఓకే, దిస్ ఇస్ ద ఫార్ములా. ఫర్ రీడ్ ద ఫాలోయింగ్ సెంటెన్సెస్, కిందన్న సెంటెన్సెస్ చూడండి. రాము ఫౌండ్ ఏ పర్స్, రాము పర్స్ దొరికింది రాముకి. సో ఇది పాస్ట్ టెన్స్లో ఉంది, ఫైండ్ ఫౌండ్ ఫౌండ్. సో V2లో పర్స్ వాజ్ ఫౌండ్ బై రాము, రాము ఒక పర్స్ రాము చేత కనుగొనబడింది. అంటే ఇక్కడ ఆబ్జెక్ట్ని ఫస్ట్ పెట్టి సబ్జెక్ట్ రాముని లాస్ట్ పెట్టాము. అంటే ఇది యాక్టివ్ వాయిస్లో ఉంది సెంటెన్స్, మనం ప్యాసివ్ వాయిస్లోకి కన్వర్ట్ చేసాం. బోత్ ద సెంటెన్సెస్ మీన్ ద సేమ్, రెండింటికి అర్థం ఒకటే, రాము పర్స్ దొరికింది, పర్స్ రాము చేత కనుగొనబడింది అన్న. బట్ ద ఫస్ట్ వన్ సేస్ దట్ రాము డిడ్ సంథింగ్, ఫస్ట్ దాంట్లో రాము ఏదో చేశాడు అంటే పర్స్ను కనుగొన్నాడు అని చెప్పాడు. ద సెకండ్ సెంటెన్స్ సేస్ దట్ సంథింగ్ ఈజ్ డన్, కానీ సెకండ్ టెన్స్లో ఏదో జరిగింది.
The first sentence is said to be in the active voice because its subject Ramu is active and does something. First sentence anedi Ramu subject ga undi Ramu chesadu ani cheptundi kabatti idi active voice lo undi. Second sentence is said to be in the passive voice because its subject does nothing but passively allows something to be done to the object pers. Chudandi second sentence lo pers em cheyaledu kaani అది ఇంకొకరి చేత చేయబడింది అంటే రాము చేత కనుగొనబడింది అనే ఇంటెన్షన్ ఇక్కడ ఇస్తుంది కాబట్టి ఇది ప్యాసివ్ వాయిస్లో ఉంది. ఇక్కడ యాక్షన్ చేశాడు రాము అనేసి ఉంది కాబట్టి ఇది యాక్టివ్ వాయిస్. ఇక్కడ ఒక యాక్షన్ జరిగింది అని చెప్తుంది కాబట్టి ఇది ప్యాసివ్ వాయిస్. అబ్జర్వ్ దిస్, యాక్టివ్ వాయిస్ మీన్స్ సబ్జెక్ట్ ప్లస్ వర్బ్ ప్లస్ ఆబ్జెక్ట్ ఉంటుంది. ప్యాసివ్ వాయిస్లకు మార్చేటప్పుడు మనం ఆబ్జెక్ట్ ఫస్ట్ రాస్తాం, ఒక హెల్పింగ్ వర్బ్ రాస్తాం. నెక్స్ట్ ఈ V1 ఆర్ V2లో ఉండేది మనకు ఎప్పుడు కూడా ప్యాసివ్ వాయిస్లో V3లోనే ఉంటుంది. బై అనేది యాడ్ చేసేసి ఈ సబ్జెక్ట్ని ఇక్కడ రాస్తాం. సో దిస్ ఈస్ ద ఫార్ములా ఫర్ రైటింగ్ ద ప్యాసివ్ వాయిస్. ప్యాసివ్ వాయిస్ రాయాలంటే ఆబ్జెక్ట్ని ఫస్ట్, సబ్జెక్ట్ని లాస్ట్ పెట్టి ఒక హెల్పింగ్ వర్బ్, వర్బ్ యొక్క V3 ఫామ్ బై అనేది మనము యాడ్ చేస్తాం అన్నమాట. ఓకే, సో అబ్జర్వ్ దిస్ పిక్చర్. అబ్జర్వ్ ద పిక్చర్, యాక్టివ్ వాయిస్. సో అంటే ఎవరు డ్రా చేస్తారు, రజని డ్రా చేస్తారని యాక్షన్ ఇక్కడ చేశారు అనే వచ్చిందనమాట. సో రజని ఒక యాక్షన్ ఇక్కడ చేశారు అనేసి ఇక్కడ వచ్చింది. నెక్స్ట్ ద పిక్చర్ వాజ్ డ్రాన్ బై రజని. ఇక్కడ ఒక యాక్షన్ జరిగింది అని చెప్తోంది, అంటే ఈ పిక్చర్ రజని చేత డ్రా చేయబడింది అని ఇక్కడ జరిగింది అని చెప్తోంది. ఇది ప్యాసివ్ వాయిస్. సాల్మన్ కాట్ ఏ స్ట్రేంజ్ ఫిష్. ఏ స్ట్రేంజ్ ఫిష్ వాజ్ కాట్ బై సాల్మన్. సాల్మన్ ఒక కొత్త చేపని పట్టుకున్నాడు, కొత్త చేప సాల్మన్ చేత పట్టబడింది. సో సబ్జెక్టు వర్బ్ ఆబ్జెక్ట్, ఇక్కడికి వచ్చేసరికి మనకు ఆబ్జెక్టు ఒక హెల్పింగ్ వర్బ్, వర్బ్ యొక్క థర్డ్ ఫామ్ బై సబ్జెక్ట్ ఇక్కడ రాసేసాము. ఇక్కడ చూడండి, సో యాక్టివ్ వాయిస్ ప్యాసివ్ వాయిస్. ద డాగ్ బిట్ ద బాయ్, యాక్టివ్ వాయిస్. ద బాయ్ వాజ్ బిటెన్ బై ద డాగ్. డాగ్ అనేది సబ్జెక్ట్, బిట్ కరిచెను అనేది వర్బ్, ద బాయ్ ఎవరిని గర్చింది, బాయ్ అనేది ఆబ్జెక్ట్. ఇక్కడ మనం రాసేటప్పుడు ద బాయ్ ఆబ్జెక్ట్ని ఫస్ట్ రాసాం. వాజ్ బిటెన్ పాస్ట్ టెన్స్లో ఉంది కాబట్టి వాజ్ హెల్పింగ్ వర్బ్ వచ్చింది. బిట్ యొక్క V3 ఫామ్ బిటెన్. సో బై ద డాగ్ అనేది ఇక్కడ రాసేసాం. సో యాక్టివ్ వాయిస్ ప్యాసివ్ వాయిస్. షీ రోట్ మెనీ స్టోరీస్. మెనీ స్టోరీస్ వర్ రిటన్ బై హర్. సో ఆమె చాలా స్టోరీస్ రాసింది, చాలా స్టోరీలు ఆమె చేత రాయబడింది. సో సబ్జెక్టు వర్బు ఆబ్జెక్టు, మనం ఆబ్జెక్ట్ని ఫస్ట్ రాసినాం. ఇక్కడ ఆబ్జెక్ట్ అనేది ప్లూరల్లో ఉంది కాబట్టి హెల్పింగ్ వర్బ్ వర్ అనేది పెట్టాము. రిటర్న్ అనేది V3 ఫాము, రైట్ యొక్క V3 ఫాము. బై షీ అనేది ఇక్కడ మనం ప్యాసివ్ వాయిస్లో హర్గా మారుతుంది అనమాట. ఓకే, సో దిస్ ఇస్ ద వే టు రైట్ యాక్టివ్ వాయిస్ ఇన్ టు ప్యాసివ్ వాయిస్. యూ నోటీస్ దాట్ ద ఆబ్జెక్ట్ ఆఫ్ ద వర్బ్ ఇన్ ద యాక్టివ్ వాయిస్ బికమ్స్ ద సబ్జెక్ట్ ఆఫ్ ద వర్బ్ ఇన్ ద ప్యాసివ్ వాయిస్. సో ఫస్ట్ మనము నోటీస్, మీరు గమనించినట్లయితే ఫస్ట్ యాక్టివ్ వాయిస్లో ఉన్న ఆబ్జెక్ట్ మనకు ప్యాసివ్ వాయిస్లోకి వచ్చినప్పుడు సబ్జెక్ట్గా మారుతుంది. ద సబ్జెక్ట్ ఆఫ్ ద వర్బ్ ఇన్ ద యాక్టివ్ వాయిస్ బికమ్స్ ద ఆబ్జెక్ట్ ఆఫ్ ద ప్రిపోజిషన్ బై ఇన్ ద ప్యాసివ్ వాయిస్. ఓకే, ఇక్కడ ఉన్నటువంటి సబ్జెక్టు బై వచ్చి బై తర్వాత ఈ సబ్జెక్ట్ అనేది యాడ్ అవుతుంది. నెక్స్ట్, ద వర్బ్ ఇన్ ద యాక్టివ్ వాయిస్ ఈస్ చేంజ్ ఇన్ టు ద ప్యాసివ్ ఫామ్. ఫర్ ఎగ్జాంపుల్ ద V2 ఫామ్ ఇన్ ద యాక్టివ్ వాయిస్ ఈస్ చేంజ్ ఇన్ టు బీ ప్లస్ V3. ఎగ్జాంపుల్ రోట్ బికేమ్ వాజ్ రిటన్. ఓకే, ఇక్కడ మనకు V3 ఫామ్లోకి యాడ్ అవుతుంది, ఒక హెల్పింగ్ వర్బ్ అనేది యాడ్ అవుతుంది. సో V3 ఫామ్ అంటే ఇక్కడ రోట్ రైట్ యొక్క V3 ఫామ్, రిటర్న్ వాజ్ అనేది హెల్పింగ్ వర్బ్ అనమాట. సో హెల్పింగ్ వర్బ్ ప్లస్ V3. సో మీకు ఫస్ట్ చెప్పిన ఫార్ములా ఇక్కడ వర్తిస్తుంది అనమాట. నెక్స్ట్, V1 మీన్స్ ద రూట్ ఫామ్ ఆఫ్ ద వర్బ్, V2 ఈజ్ ద పాస్ట్ టెన్స్ ఫామ్ ఆఫ్ ద వర్బ్, V3 ఈజ్ ద పాస్ట్ పార్టిసిపల్ ఫామ్ ఆఫ్ ద వర్బ్. ఫర్ ఎగ్జాంపుల్ V1 వాక్, V2 వాక్డ్, V3 వాక్డ్. ఓకే, సో వాక్ వాక్డ్ వాక్డ్. ఈ V1 అంటే మనకి ఎప్పుడు కూడా ప్రెజెంట్ టెన్స్ ఫాము ఇట్లా వస్తుంది, పాస్ట్ టెన్స్ ఫాము V2, పాస్ట్ పార్టిసిపల్ లేదా ఫ్యూచర్ ఫామ్ని మనం V3గా మెన్షన్ చేస్తాం. సో ఈ ఫార్ములా మనకు అర్థమైందంటే యాక్టివ్ వాయిస్ ప్యాసివ్ వాయిస్ వెరీ ఈజీ. సీ రోమన్ రైట్ ద ఫాలోయింగ్ సెంటెన్స్ ఇన్ ద ప్యాసివ్ వాయిస్. పైన మనం చెప్పుకున్న రూల్స్ వీటిని బట్టి మనము ప్యాసివ్ వాయిస్లో కన్వర్ట్ చేయాలి. దే బిల్ట్ ఏ హౌస్, ఏ హౌస్ వాజ్ బిల్డ్ బై దెమ్. హరి ఏట్ టూ లడ్డూస్ వర్ రిటన్ బై హరి. జేమ్స్ ఓపెన్ ద డోర్ వాజ్ ఓపెన్ బై జేమ్స్. మిథాలి రాజ్ ప్లేడ్ ఏ మ్యాచ్ వాజ్ ప్లేడ్ బై మిథాలి రాజ్. జాన్కి గేవ్ అస్ సమ్ చాక్లెట్స్, వర్ గివెన్ బై జాన్కి.
Rahul's team won the kabaddi match. The kabaddi match was won by Rahul's team. They made three kites. Three kites were made by them. Sobhan celebrated his mother's birthday. His mother's birthday was celebrated by Sobhan. Bhasha sang that song. That song was sung by Bhasha. Veena asked an interesting question. An interesting question was asked by Veena.